자, 제가 추천하는 인기 제품, 먼저 대망의 1위부터 가볼까요? 배송이 진짜 빨라서 주문하자마자 바로 도착하고요. 써본 분들이 왜 이제 샀지? 할 정도로 만족도가 엄청나요. 2위는 실용성도 좋고 사용법도 너무 쉬워서 재구매율이 높은 제품이에요. 궁금하신 분들은 더보기나 댓글 링크에서 확인해보세요. 3위는 튼튼한 내구성과 괜찮은 가격 덕분에 오래 쓸 수 있는 가성비템이에요. 저도 애정하는 제품이라 자신있게 추천드립니다. 후기들도 한번 꼭 보세요. 4위는 세련된 디자인에 마감까지 깔끔하고 배송도 빨라서 선물용으로 인기 많아요. 제품 정보는 댓글 참고해주세요. 마지막 5위는 가격 대비 기능이 알차고 리뷰에서도 칭찬이 끊이지 않는 스테디셀러예요. 마음에 드셨다면 좋아요, 구독 잊지 마세요.